ได้เวลาโฮงถั่วงอกเปิดแล้ว ขั้นตอนทำอิดก็ต้องมาเปิดได เพื่อเตรียมน้ำที่จะล้างถั่วงอกนั่นเอง มื้อนี้จะพาพี่น้องมาล้างถั่วงอกที่พี่น้องซื้อในถั่วแขกไปที่บอกว่ามีปัญหา พี่น้องทางบ้านปลูกงอกเกิดแล้วงอกเน่ามีปัญหา ทั้งหมดที่เฮาปลูกไว้นี่มีอยู่ห้าถังพี่น้อง ตอนนี้เฮาก็จะมาเปิดไฟให้สว่าง ด้านในของโฮงถั่วงอก เฮาก็จะมาถอดปลั๊กไฟ ขั้นตอนทำอิดในการล้างถั่วงอก พี่น้องอย่าลืมถอดไฟเด้อพี่น้องเด้อ และต่อมาเฮาก็จะมากวดสภาพแล้วก็เอาฝาที่ว่าปิดปากถังถั่วงอกออกก่อน ก่อนหน้านี้ที่แม่ใหญ่เบสให้พี่น้องได้เบิ่งก็คือถั่วงอกยังอยู่ลุ่มอยู่เนาะพี่น้อง เฮามาลุ้นนำกันเนาะว่าถั่วงอกแต่ละถังของเฮาเนี่ยจะปลอดภัยบ่ จะมีถังใดที่มีปัญหาบ่ ตอนนี้แม่ใหญ่เบสก็ต้องเอากระซามปิดปากถังออกไปเบิดเสียก่อนพี่น้อง เพื่อกวดสอบว่าถั่วงอกเป็นจั่งใดแน่พี่น้อง นี่ทั้งหมดจะมีอยู่ห้าถัง แม่ใหญ่เบสก็จะมากวดเบิ่งว่าเป็นจั่งใดแน่เนาะ แต่ละถัง แต่ละถังว่าน้องนี่สุขภาพดีบ่ หลังจากที่พี่น้องบอกว่าซื้อถั่วแขกเฮาไปแล้ว เกิดมีปัญหางอกบ่งาม งอกเน่า สารพัดที่ว่าเพิ่นพ้อปัญหาว่าซั่นซะ แต่ทางราชานนท์ฟาร์มเฮาซื้อกลับคืนมานี่ เฮามาปลูกกะสภาพคือที่พี่น้องเห็นนี่แหละ ในช่วงเวลาที่เฮารอถ่าน้ำเต็มนี่ เฮาก็จะมากวดเบิ่ง คือที่ได้บอกพี่น้องไปก่อนหน้านี้ จะประมาณนี้เลยพี่น้อง เฮาจะเริ่มล้างกันอยู่ที่ถังที่หนึ่ง สำหรับถังนี้ จะเฮ็ดแบบละเอียดให้พี่น้องได้เบิ่ง เพื่อจะเป็นวิธีการให้กับพี่น้องทางบ้าน ผู้ที่กำลังเริ่มปลูกถั่วงอก ที่ว่ายังหลงทางอยู่ บ่ฮู้จะเริ่มต้นจั่งใด พี่น้องได้เบิ่งคลิปนี้จบ พี่น้องจะเข้าใจในขั้นตอนการปลูกถั่วงอกบ่ง่ายและก็บ่ยาก สำหรับขั้นตอนตัวนี้เนาะ แม่ใหญ่เบสเห็นพี่น้องทางฝั่งไทยเพิ่นถอกลงไปแบบแห้งเลยพี่น้อง แม่ใหญ่เบสก็คำนึงว่ามันสิบวมมันสิหยังบ่ แต่ว่าถอกลงไปแล้วบ่เป็นคือที่แม่ใหญ่เบสเห็นมา แล้วก็เลย อ่ะ ลองเบิ่งซะถังนี้ให้พี่น้องได้เบิ่ง ถึงเวลาที่เฮารอคอยมาลุ้นนำกันว่าน้องงอกของเฮาจะเป็นจั่งใด เพราะว่าแม่ใหญ่เบสก็ลุ้นว่ามันจะมีตัวเน่าตัวหยังบ่เนาะ ให้พี่น้องได้เบิ่ง นี่เฮาก็จะมากวดออกเด้อพี่น้อง ใส่ บ่ให้ถั่วงอกคาอยู่ในตะแกรงนะ มันก็มีจำนวนหลายต้น เฮาก็เก็บออกให้มันเบิด ขั้นตอนนี้จะละเอียดแหน่เด้อพี่น้องเด้อ นี่เฮาก็จะถ่าน้ำเพื่อมันจะได้ส่ำที่เฮาต้องการพี่น้อง แม่ใหญ่เบสก็จะมาโกยเบิ่งว่าด้านในของถั่วนี่มีปัญหาบ่ นี่บ่มีต้นเน่าแซมเลยพี่น้อง เปอร์เซ็นต์งอกของถั่วงอกกาม้าลายนี่นะ ถั่วแขกกาม้าลายนี่จะงอกดีพี่น้อง ต้นก็จะใหญ่สมบูรณ์ดี นี่ประมาณนี้เลยพี่น้อง อันนี้ถังที่หนึ่ง นี่จะประมาณนี้เลย บ่มีต้นเน่าคือที่แม่ใหญ่เบสกังวลเลยพี่น้อง นี่โอเคเลยพี่น้อง ก่อนที่น้ำจะเต็มถังเนาะ ตามที่เราต้องการ เราก็จะมาทำความสะอาดตะแกรงนั่นเองพี่น้อง เพื่อจะใส่มาวางถั่วงอกให้มันสะเด็ดน้ำ เพื่อเราจะบรรจุบ่ให้มันมีน้ำหลายขึ้นพี่น้อง นี่น้ำเราก็เริ่มได้หลายแล้วพี่น้อง ตามที่เราต้องการแล้ว ขั้นตอนต่อไปนี่เราจะมาทำการวิดในถั่วแขกพี่น้อง คือหมวกของเขานะ ให้มันหลุดออกจากถั่วงอกของเรานั่นเอง นี่แม่ใหญ่เบสก็จะมีเทคนิคของแม่ใหญ่เบสเนาะ พี่น้องทางบ้าน ผู้ที่ยังบ่ทันได้เคยเฮ็ดถั่วงอก เห็นคลิปนี้ก็คือ โอ้ เก็ตเลยพี่น้อง นี่แม่ใหญ่เบสก็จะวิดหมวกออกพี่น้อง เพื่อประหยัดแรงเจ้าของเด้ นี่ ก็จะประมาณนี้เลย ดำๆ นี่คือหมวกถั่วงอกพี่น้อง นี่เปลือกเนาะ เปลือกของถั่วแขกหั้นแหละ เขาเอิ้นหมวก นี่แม่ใหญ่เบสก็จะเอาตัวที่ขาวสมบูรณ์ เอาไปอีกถังที่สองพี่น้อง เราจะเตรียมการล้างถั่วงอกนี่อยู่ที่สองน้ำนั่นเองพี่น้อง นี่น้ำที่หนึ่งก็จะประมาณนี้เลย นี่งอกคืองาม บ่มีเน่า บ่มีเชื้อรา บ่มีเน่าแซมพี่น้อง สบายใจได้พี่น้อง ได้ถั่วแขกจากทางราชานนท์ฟาร์มไปเนี่ย สบายใจได้เลยพี่น้อง และที่สำคัญทางราชานนท์ฟาร์มของเฮานี่ค่ะ ก็ปลูกเองเช่นเดียวกันพี่น้อง จึงสามารถรับซื้อกับพี่น้องได้ มาปลูกให้พี่น้องได้เบิ่งว่า ถั่วที่ทางราชานนท์ฟาร์มส่งมาให้พี่น้องนี่คือเป็นถั่วที่มีคุณภาพ บ่แม่นถั่วที่ไก่กาประมาณนี้นะพี่น้อง บ่แม่นถั่วทั่วไป เพราะว่าทั้ง คือถ้าพี่น้องเน่า แม่ใหญ่เบสก็ต้องเน่า ให้พี่น้องมาเบิ่งขั้นตอนการปลูกของพี่น้องซะก่อนว่า การปลูกที่ทางราชานนท์ฟาร์มของเฮาแนะนำไปนี่ ได้เฮ็ดตามบ่ ส่วนหลายที่แม่ใหญ่เบสได้แนะนำไปหั้น พี่น้องทางบ้านนี่จะเฮ็ดต่าง จะเฮ็ดตามความคิดของเจ้าของก่อน คือแม่ใหญ่เบสบอกไปก่อนหน้านี้แล้ว บ่อยากให้พี่น้องมาลองผิดลองถูก เพราะว่าทางละสานนท์ฟาร์มน่ะลองมาเบิดแล้วพี่น้อง นี่ อันนี้หมวกของเขาก็จะก้อนไปอยู่บ่อนเดียว ไผที่อยากได้เทคนิคแบบนี้ก็เอาไปใช้ได้เลยเด้อพี่น้องเด้อ ง่ายแสนง่าย ช่วงเวลาที่รอถ่าเฮาล้างถั่วงอกนั่นเขาก็จะเฮ็ดเวียกหดน้ำถั่วงอกนั่นเองพี่น้อง อันนี้คือระบบของเฮาจะตั้งโดยอัตโนมัติ ถึงเวลาเขาก็จะหดเอง เวลานี้เป็นเวลาที่เขาให้น้ำเทื่อสุดท้ายของมื้อแล้วพี่น้อง นี่ น้ำก็จะไหลดี เฮ็ดให้ถั่วงอกเฮานี่ใหญ่สมบูรณ์พี่น้อง นี่ มาสู่ขั้นตอนที่สองพี่น้อง อันนี้ยังบ่แล้วกับหมวกถั่วงอก ให้พี่น้องได้เบิ่งว่า มันจะก้อนๆ กันแบบนี้แหละ อันนี้แม่ใหญ่เบสบ่ทันได้เอาตะแกรงมาตักให้พี่น้องได้เบิ่ง แม่ใหญ่เบสจะใช้มือโกยเอาก่อนพี่น้อง นี่ยังเหลือ ยังเสียดาย ยังมีความเสียดายพี่น้อง ต้นหนึ่งก็ยังเสียดาย คืออยากให้ออกจนเบิด แล้วก็บ่อยากให้เสียหลายพี่น้อง นี่ เก็บออก เก็บออกก่อน ยังเสียดาย ก็คือเฮาใช้มือเฮานี่ก็คือมันก็ง่ายพี่น้อง ก็แล้วแต่ไผถนัดเนาะ ถนัดแบบใดก็เอาแบบนั้น ทางแม่ใหญ่เบสก็คือถนัดแบบนี้ ก็เอาจนเบิดพู้นแหละ จนพอใจ นี่ อันนี้คือตะแกรงที่แม่ใหญ่เบสได้บอกพี่น้องก่อนหน้านี้ คือกระเตาะ ใช้กระเตาะในการเอาหมวกถั่วงอกออกนั่นเองพี่น้อง จะมีตะแกรงเหล็กนี่นำ เพราะว่าตัวนี้มันจะถี่พี่น้อง หาซื้อได้ตามร้านทั่วไปเลยพี่น้อง นี่ ก็จะประมาณนี้เลยพี่น้อง เฮาก็จะมาตักออก ตักออกแล้วก็จะวิดให้หมวกถั่วงอกเนี่ยไหลไปอีกทางหนึ่ง เพื่อให้เฮาเอาถั่วงอกมาง่ายขึ้นพี่น้อง นี่ จะประมาณนี้พี่น้อง หวังว่าคลิปนี้ก็คงจะสร้างประโยชน์ให้พี่น้องทางบ้านบ่หลายก็น้อยพี่น้อง ให้เบิ่งจนจบเด้อพี่น้อง อย่าฟ้าวปิดคลิป ให้พี่น้องเบิ่งจนจบ พี่น้องจะเข้าใจในการปลูกถั่วงอกหลายขึ้น นี่แม่ใหญ่เบสก็จะเอาจนเบิดพู้นล่ะพี่น้อง ตักเอาจนมันเบิดถั่วงอกน่ะเนาะ เอาจนมันเบิดเลย นี่ เฮาจะได้ถั่วงอกถังที่สองก็จะประมาณนี้แหละ เหลือหมวกมันก็ไว้ก็น้อยหนึ่ง บ่หลายพี่น้อง นี่ มาให้พี่น้องได้เบิ่งเลย พอขั้นตอนนี้ผ่านไป เฮาก็จะกวดให้หมวกถั่วงอกนี่ไปอยู่อีกทิศทางหนึ่งพี่น้อง เพื่อให้ถั่วงอกของเฮาเนี่ยมีความขาวสะอาด แล้วก็หมากหมวกอันดำๆ เนี่ยปนน้อยที่สุดพี่น้อง นี่เฮาก็ยังใช้ตะแกรงตัวนี้ยังมีประโยชน์อยู่พี่น้อง ต้องได้ตักออก ถ้าบ่ตักมันก็จะเหลือเม็ดดำๆ เปลือกของเขานะปนอยู่กับถั่วงอกอยู่พี่น้อง นี่ เฮาก็จะมาตักออกพี่น้อง ตักออกมาใส่ฝาซีพี่น้อง ถั่วแขกที่พี่น้องซื้อไปที่ว่ามีปัญหาเอามาปลูกก็คือสภาพงาม อันนี้เริ่มถังที่หนึ่งก็ยังโอเคเลยพี่น้อง นี่ เฮาก็จะตักจนเฮาพอใจพู้นแหละ จนแม่ใหญ่เบสพู้น โอ้ เอาจนแบบพอใจ มันจั่งบ่เปลืองพื้นที่เด้พี่น้อง แม่ใหญ่เบสจะตักให้มันเต็มฝาซีเลย นี่จะประมาณนี้เด้อพี่น้อง พี่น้องก็ทางบ้านเนาะ ผู้ดีแบบว่าเอาวิธีการแม่ใหญ่เบสไปใช้แล้วก็ไปปรับเปลี่ยนกับการนำใช้ของเจ้าของให้มันเข้ากับเจ้าของพี่น้อง มีหยังที่มันใช้ในครอบครัวได้ก็เอามาใช้ ให้มันเหมาะกับสภาพตัวจริงพี่น้อง ปรับเอา หลังจากนั้นแล้วเฮาก็จะรอถ่าให้เปลือกถั่วงอกของเฮาเนี่ยมาอยู่ในบ่อนเดียวกันพี่น้อง ขั้นตอนนี้ก็ยังอยู่ที่ขั้นตอนตักถั่วงอกออกจากน้ำ ขั้นตอนที่เฮาตักถั่วงอกออกจากน้ำนี่คือเฮาต้องฟ้าวเอาออกพี่น้อง เพื่อบ่ให้เขาเนี่ยอมน้ำหลายจนเกินไปพี่น้อง นี่แม่ใหญ่เบสก็ยังมาตักให้มันเบิด เพราะว่าถ้าเฮาใช้มือนี่มันก็จะบ่เบิดพี่น้อง เฮาก็จะเอากระเตาะนี่แหละ พี่น้องเห็นหมวกถั่วงอกที่เขาอยู่ก้อนๆ กันบ่พี่น้อง แบบนี้ตักขึ้นง่ายที่สุดเลยพี่น้อง นี่ พี่น้อง นี่เฮาก็จะมาตักขึ้นแบบนี้ให้พี่น้องได้เบิ่งเลย ต้องค่อยๆ เพื่อบ่ให้เขาแตกโตออกพี่น้อง นี่ อันนี้จะเป็นเปลือกถั่วแขกพี่น้อง เฮาก็จะตักออกจนเบิดเลยเพื่อบ่ให้น้ำสกปรกไวประมาณนี้พี่น้อง นี่ เฮาก็จะตักออก ตักออกจนเบิด อันนี้คือถั่วงอกถังทำอิดพี่น้อง ต่อมาด้วยถังที่สอง ถังที่สองนี่แม่ใหญ่เบสจะบ่ได้ล้างให้พี่น้องได้เบิ่งเนาะ เพราะว่าก่อนหน้านี้แม่ใหญ่เบสได้ล้างให้พี่น้องเบิ่งแล้ว แม่ใหญ่เบสก็จะลากออกไปจั่งซี้แหละพี่น้อง ลากเอง บ่มีสแตนด์อิน ยกหนักเองอีกพี่น้อง นี่ ถังนี่บ่หลุด 20 กว่าโล 27 โลพี่น้อง นี่ เฮาก็จะถอกลงไปในน้ำเลย เพื่อกวดว่าแต่ละถังเนี่ยเป็นจั่งใดพี่น้อง ต้นถั่วงอกก็ยังติดตะแกรงที่เฮาเอาฮองฮูก้นถังนั่นเองพี่น้อง นี่ก็ยังต้องมา ดึงเขาออกพี่น้อง นี่ ให้มันเหลือน้อยที่สุด นี่ เฮาก็จะสะเหล่าออกจั่งซี้ มันก็ออกแล้วพี่น้อง แล้วก็ปัดออกแบบง่ายๆเลย อันนี้เริ่มคือถังที่สองพี่น้อง นี่ เฮาจะมากวดข้างในเบิ่งเลยว่าเป็นจั่งใดแน่น้อ น้องถั่วงอกของเฮานี่ บ่มีต้นเน่าเลยเด้พี่น้อง บ่มีต้นเน่าแซมเลย นี่ จะประมาณนี้เลยพี่น้อง นี่ นี่ ค้นเบิ่งคักๆเลย ให้พี่น้องได้เบิ่งว่ามันเป็นจั่งใดแน่ แม่ใหญ่เบสก็จะทำการล้างจนแล้ว ถังที่สามต่อไปพี่น้อง ถังที่สามนี่ก็ยากแหน่หน่อยหนึ่ง มันหนัก เริ่มหนัก เริ่มเมื่อยแล้วเด้พี่น้อง อันนี้แหละ แบบว่าต้องลากออกไปเอง เพื่อให้พี่น้องได้เห็นเลยว่าแม่ใหญ่เบสก็เฮ็ดเองเช่นเดียวกัน ยกถอกไปในถังเลยพี่น้อง ก็ระวังนำเด้อพี่น้องเด้อ มันจะหนักแน่ เพราะว่ามัน 20 กว่าโลพุ้นเนาะ ผู้หญิงก็จะยากแหน่หน่อยหนึ่ง แต่เฮาเฮ็ดเป็นประจำมันก็ลื่นพี่น้อง ก็ยังมีติดคือกันพี่น้อง เพราะว่าอันนี้ปกติเนาะ ฮากของเขาก็จะติดตามฮูตะแกรงที่เฮาเตรียมไว้นี่แหละพี่น้อง นี่เฮาก็จะมาเอาสะเหล่าออกอีกคือเก่าพี่น้อง มาเบิ่งอีกว่าถังที่สามแล้วจะเป็นจั่งใดพี่น้อง นี่แม่ใหญ่เบสก็จะมาสะเหล่าแบบเก่าพี่น้อง สะเหล่าแบบเก่า แล้วก็จะล้างจนสำเร็จพู้นแหละ อันนี้ก็คือปกติพี่น้อง บ่มีเน่าแซมคือกันเลยพี่น้อง บ่มี นี่ ปัญหาบ่มีเลย ถั่วแขกที่ทางพี่น้องเอาไป แล้วถังที่สามก็คือตะเว็นขึ้นแล้วพี่น้อง อากาศก็กำลังดี มื้อนี้ฝนบ่ตก ฟ้าแจ่มใส ถังที่สี่พี่น้อง ถังที่สี่ นี่ เฮาก็จะเริ่มเมื่อยแล้วตอนนี้ เริ่มเบิดแฮงแล้ว เฮาก็จะยกถังที่ห้าลงมาไว้เช่นเดียวกันพี่น้อง นี่จะหาทางนี่ เอาลงมาเลย ก็จะลากถังที่สี่เอาไปล้างแบบถังที่หนึ่งเด้อพี่น้อง ขบวนการทั้งเบิดนี่จะเฮ็ดแบบเดียวกันกับถังที่หนึ่ง นี่ เฮาก็จะมากวดสอบเบิ่งว่าแต่ละถังมันจะมีปัญหาคือที่ว่าบ่ นี่แจ้งพอดีเลยพี่น้อง นี่ เฮาก็จะยกจริงพี่น้อง ยกด้วยตัวเองเลยนี่ หนัก หนักเด้พี่น้อง นี่ ก็จะถอกลงแบบนี้เลย มันก็จะง่ายๆเนาะพี่น้อง นี่ เวลาล้าง คือถั่วงอกของเฮานี่ ถ้ามันเกิดแบบสม่ำเสมอ เขาใหญ่แบบสม่ำเสมอ เฮาก็จะล้างง่าย หมวกก็จะหลุดดี หากว่าพี่น้องทางบ้านเนาะ ผู้ที่แบบว่า หมวกมันหลุดบ่ดี มันมีปัญหาติด ล้างยากนี่ ก็คือให้ไปสังเกตขบวนการปลูกของเฮา ถังที่สี่ก็บ่มีปัญหาพี่น้อง นี่ ก็งามคือกันพี่น้อง ถั่วแขกที่พี่น้องซื้อไปบอกว่ามีปัญหา เฮามาปลูกเอง ปัญหาบ่มีเลยพี่น้อง นี่ละถังที่ห้า ถังนี้สภาพรากก็จะคือสิเบิดแฮงหน่อยหนึ่ง เฮาก็จะล้างแบบเดียวกันคือกับถังที่หนึ่งพี่น้อง เฮาขั้นตอนการบรรจุ เฮาต้องให้มันสะเด็ดน้ำจบเจือเด้อพี่น้องเด้อ เพื่อให้ถั่วงอกของเฮาเก็บไว้ได้ดนบ่มีปัญหา นี่เฮาก็จะยกขึ้นแบบนี้อีก เป็นถังสุดท้ายแล้วพี่น้อง เฮาก็จะถอกลงแบบนี้ เขาก็จะมีในตะแกรงคือเก่าพี่น้อง เฮาก็จะทำการเอาออกคือเก่า ขั้นตอนการบรรจุก็สำคัญเช่นเดียวกันพี่น้อง รอบหน้าแม่ใหญ่เบสจะเอาการบรรจุมาให้พี่น้องได้เบิ่ง และการนำส่งให้ ขั้นตอนการล้างแบบนี้ หวังว่าคงจะเป็นประโยชน์ให้พี่น้องบ่หลายก็น้อย ถังสุดท้ายบ่มีปัญหาพี่น้อง ฝากติดตามละสานนท์ฟาร์มให้นำเด้อพี่น้องเด้อ